우리 아이, 숨쉬기 힘들어 캑캑거리는 소리에 마음이 아프셨다면 주목해주세요. 닥터바이 브레스는 강아지 기관지와 호흡기 건강을 위한 특별한 영양제랍니다. 독자 성분 TF343 이 면역력을 튼튼하게 해주고 편안한 숨쉬기를 도와줘요. 캑캑거림, 기침, 콧물 완화에 도움을 주어 아이가 편안하게 숨 쉴 수 있도록 케어해주세요. 특히 체중 증가나 노화로 기관지가 약해진 소형견 아이들에게도 안심하고 급여할 수 있어요. 안전한 원료만 사용해서 안심이고 65.7%의 높은 재구매율이 만족도를 증명해주죠. 실제로 기침 횟수가 눈에 띄게 줄었어요. 캑캑거리는 소리가 거의 안 들려요. 아이의 활력이 넘치게 되었어요. 라는 후기가 있답니다. 포메라니안 보호자님은 기관지염 진단을 받은 반려견에게 닥터바이 브레스를 함께 급여하고 아이가 더 편안해하는 것 같아요. 캑캑거리는 소리가 눈에 띄게 줄었고 활동량도 늘었어요. 라고 전해주셨어요. 또 다른 보호자님은 처음에는 반신반의했는데 정말 효과가 좋아서 놀랐어요. 밥 먹고 나서 기침을 자주 했는데 거의 사라졌어요. 입맛도 더 좋아진 것 같고 전반적으로 건강해진 느낌이에요. 추천합니다. 라며 만족감을 표현해 주셨답니다.